겉은 안에서 먹으면 쫄깃쫄깃해요 진지한 맛은 날씨가 너무 좋아요 치즈가루가 더 맛있네요 오돌뼈 초콜릿 오징어 초콜릿 오돌뼈 바삭바삭 맛은 아주 달콤해요 스파게티 오징어 바삭한 크기도 흉내 determined case 운명 바삭한 바삭 우х어운 고소한 맛 너무 맛있어요 전통이 너무 좋아요 저는 이 소스에 찍어서 먹어야겠어요 이 소스는 너무 좋아요 이 소스가 정말 맛있어 너무 맛있어 정말 맛있었어요 너무 맛있어 롱롱롱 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 롱롱 오징어 정말 맛있게 먹었어요 구독과 좋아요는 저에게 큰 힘이 됩니다! 구독과 좋아요 눌러주세요!